안녕하세요. 저희는 밴드 장작그룹의 기타 허진입니다. 피아노의 이영선입니다. 그리고 베이스 이원영입니다. 정치는 형이 열심히 하고 있어서 제가 천기 90이라고 치면 제가 나와요. 천기 92. 네. 그래서 저는 여러 가지 컨텐츠를 하고 있는데 그 중에서 이제 재즈 하는 거를 한번 찍어보거든요. 그래서 여기는 드럼입니다. 안녕하세요. 네, 천기 92 기억해 주세요. 저희 장작그룹 인스타랑 페이스북에 검색하시면 나오니까 팔로우 많이 해주세요. 감사합니다. 감사합니다. 아까 상담대로 하면 되는데. 일단은 이렇게 하고
오늘 3, 4부 공연을 맡은 펑크 밴드 장작 그루브라고 합니다. 안녕하세요. 네, 저희 멤버 소개 한번 하도록 하겠습니다. 피아노 이영찬, 베이스 와우 공격하시는 줄 알았는데 매우 아름다운 무기를 감사합니다. 이거 어디다 좀 그리고 소개했죠? 베이스의 이원영, 드럼의 강건세, 꽃을 이렇게 받은 것도 처음이네요. 아유. 저는 기타의 허진이라고 합니다. 감사합니다. 저희 꽃을 주신 분은 저희의 1호 팬 1호 팬이신. 네. 너무 감사하고요. 다음 곡으로 넘어가도록 하겠습니다. 다음 곡은 제가 제작한 곡인데요. 제목은 바퀴벌레입니다. 영어로는 cockroach이라고 하죠. You know? cockroach. 되게 이름과 거의 똑같이 되게 괴상하고 호러한 곡이에요. Very freak song. 네, 재밌게 좀 들어주셨으면 좋겠습니다. 좀 듣기 불편하실 수도 있겠지만 저희가 만들어내는 약간 바퀴벌레 같은 사운드를 같이 공감해 주셨으면 좋겠습니다. 다음 곡 바퀴벌레 들려드리도록 하겠습니다.
되게 이상한 노래였죠. 들어주셔서 감사하고 날씨가 너무 추워요. 요즘에 또 A형 독감이 또 유행이라고 하는데 네, 여러분들 그거 진짜 조심하셔야 돼요. 제 주변에 그거
감사합니다. Grandma's Worries, 할머님의 걱정이라는 곡이었습니다. 굳이 번역을 해야 하나 싶지만 네, 그래도 한국에 있는 클럽이니까. 다음 곡은 우리 3부의 마지막 곡인데요. 저희 여기까지 들으셨으면 저희 밴드의 약간 성격을 조금 눈치채셨을 것 같아요. 저희 밴드는 조금 장작 그루브, 그러니까 영어로 하면 Firewood Groove. 예, 그러니까 장작을 이렇게 쪼개듯이 예, 그루브를 좀 쪼개면서 좀 논다, 이런 재밌게 연주를 하는 밴드고요. 다음으로 들으실 곡도 유명한 원래 재즈 스탠다드 풋프린츠라는 곡인데요. 그 곡을 저희가 저희 스타일대로 편곡을 해서 한번 들려드리도록 하겠습니다. 재밌게 들어주세요. 감사합니다.
15분 정도 휴식 후 4부로 돌아오도록 하겠습니다. 감사합니다.